네, 다들 이거.
여기다 빨간 고추를 하나. 소박 해주세요. 요거가 2개. 네. 이렇게 해서 손님들 내줄 건데. 그런데 그 하기를 다 뭐하니까 소스인데 작년에 괜찮아.
많지만 네. 여기 넣을까요? 이렇게. 우리 다시마를 여기 넣는 이유는 밥이 촉촉해요. 좋았어요. 누구 그만 더 깐다고. 안 돼. 맛이 그냥 참치 샀어. 손님 거라. 뒤로 빼. 소고기. 볼까요? 두 개 더 같이 소주.
43번 손님. 아, 받침대. 우리 공주 왔어? 공주야, 뭐 하는 거지? 내 추석인데 추석 때 보지도 못할 낀데. 오야꼬. 됐다 잘 익었다. 아따 오늘 간 좋다. 진짜 간 좋네. 아니야. 뭐 섞어드릴까요? 저기 뭐 먹을래? 저희 한번 끓여. 감 빼고 다 주세요. 안 빼고요? 네. 한번 보고 가자. 빨리 가자. 많아도 자꾸 적어 보였어. 어서 오세요. 안녕하세요. 네. 영통 연통 드릴까요? 네, 간. 네. 저녁마다 아빠가 퇴근하면서 여기 오시는데. 맞아. 맨날 내장 많이 달라고 하시던데? 네네. 아, 아시는구나. 내장 많이 달라 하시던데? 네. 네. 영통 맛있더라고요. 응? 맛있다고? 다른 거는? 아, 유튜브 코드 인 하면서 코드 인 유튜브 코드 인 하면 오늘 중하고 집하고 햄처 이것도 3,000원씩 주세요. 하나. 이거 한 얼마? 3,000원? 3,000원치. 뭐 섞어드릴까?
이런 게 맛있잖아요. 응, 그러면 이것만 안 팔자. 아. 에이, 우리 한 벌써 다 맞았어. 아, 그래? 우리 2차 다 맞았어. 난 오늘 2차 맞고 왔다. 어. 맞아, 백신 맞으면 고기 무락하더라. 아, 그래요? 예. 근데 뭐 착수만 돼요. 아니, 맞기 전에 잘 보신, 먹고 가라 카더라만. 보신하고 가라 커요. 그러니까. 이것도 작사. 우리 양 많지요. 그렇지. 단단한 거. 네네. 이모야 더 쓴대? 네. 뼈 빼고 주세요. 두 개, 내장 좀 드릴까요? 예, 그거로 드시면 됩니다. 네. 이거 두 개. 몇 개월 했어요. 요 5,000원 나서 2,000원 더. 우리가 그거 맡아갖고 몇 개월 이벤트 했어요.